เบิ่งหมากมี่พี่น้อง พุ้น มีแต่ต้นหมากมี่พี่น้อง พุ้น อันนั้นก็แม่น มีบักหลายหนึ่ง โอ้ หอยงามๆ ต้นใหญ่ ป๊าดโธ่ ส่ำสิกินอยู่เทิง บ่าวเล่สิเอาหมากมี่ให้พี่น้อง ของฝากเพิ่น จั่งสิเมือเนาะ ถ้าเอา บ่าวเล่ว่าสิขึ้นให้ ขึ้นแล้ว ขึ้นแล้ว มาเพิ่นไก่เจ้ามันเป็นยังไง ไก่เจ้าแล้ว เอามันงาเลย มันเป็นยังคือหักเนาะ มันดวงขึ้น มันเป็นได้ไหมไก่ นี่เขาบอกเขาเหยียบเขาแตกครับ ข้าได้ กอดอ้ายให้แน่นๆ กอดเขาไว้ให้แน่นๆ ขนาดนั้น ระดับปรมาจารย์ ระดับตองบ่ เรียนนะพี่น้อง กินอะไรก็เรียนบ้าง ทุเรียน ทุเรียนบ้านนอก อ๋อ เออ เรียนรวมเอาอะไรมันจะทุกข์ก่อนแกจักเอาที่ทางเหยียบยางมันกิน ตกปูลงมาบวบๆ อ่ะ มึงเคยไปทุเรียนเด้อเฮ้ย ตัดตึกโยนลงมา โอ้ หาย มึง ไปทางบ้านป่านะ ยิ้วลงมาตั้มเลย โอ้ สังกะสีลุเลย คอกไก่วันนี้ยัง เฮ้ย ไปเอามาลูก ยังอยู่เทิง พี่น้อง หน่วยบักใหญ่ตกใส่สังกะสีหลังหุ่ม บ่ไล่การช่าง โอ้ ไม่รู้เลยนะ เปิดแอร์ให้ไก่เลย หลังรู้ โอ้ หลังรู้เลย โอ้ มันคนละที่ เฮ็ดของอำเภอเบิดนะเนาะ แล้วหมากมี่ก็บ่ได้ยังตกใส่หลังคาอันคอกไก่กูอีกแล้วสิวะ ใครจะบ่ถือไข่ไก่เนาะ ใครจะบ่ถือไข่ไก่แล้ว แม่ถือไข่ไก่ตีเลยพวกนั้นเลยนะ เกือบจะดีนะ โอ้ย ยังน้อยเดียวหนึ่ง หลังคาลุ เอาหมากมี่ให้ผม เกือบไข่ไก่ มันจะไข่ไก่ตีได้นะ ไข่ไก่ตีเพิ่นได้ โอ้แห้งครับถือ เอาไปถือไข่ไก่ตีแล้วนะเว้ย โอ้ย ก็ไปจับแล้วนั่น บักเละ ยิ้วไปเลย มันตำหง่าตัวนี้ เดี๋ยวมันลง หมอยิ้วไว้แหละ มันตำหง่าตัวนี้นะพง ถือว่าโชคดี บ่ถือข้างไก่ ใครแต่บ่ถือไก่ฟักไข่แล้ว สังกะสีขอบไข่ลูก สังกะสีลุเลย โพดโพ เบิ่งได้หมากสุกหมากดิบ มันหมากสุกมันสิบวมอ่อน เออ หมากแก่มันสิ แข็งๆ เคาะมันสิดังก๊อกๆ คือเคาะทุเรียนแหละ มันยังว่าอยู่ อ๋อ ไปๆ กันแล้วนี่ ลงมา ลงมา นี่พี่น้อง ว่าตกเทนดินน่ะมันซ้ำว่าซั่น มันซ้ำ หากบ่บอกได้ตอนเว้าน่ะถามอยู่ อ้าว ก็ถามอยู่ มันสิซ้ำบ่ มันตกแล้วเนาะ บ่เทื่อแล้วมันสิบ่แซ่บบ่ มันตกไปมันสิสุกก่อน เออ เอาเมือบ่สองกะ เอาเมือหนึ่ง ก็ไม่บอก มันบ่แซ่บ ตอนมื้อก่อนน่ะ คนที่ความมาใจใส่กับเก เอามาไว้แล้ว ยัง ยังมีกินอยู่ดอก อันยังหลายหน่วยอยู่ หน่วยนึงกับปลาไก่ยังตัดอยู่ ยังหลายอยู่เนี่ย ปาด มื้อหน้าซีเพิ่นมีกินอยู่บ่ บ่มีแล้ว มันกำลังสิสุกแล้วนี่ ฮะ ใกล้แล้วนี่ ไปบ่มอีก 2-3 มื้อเนาะ ประมาณ 4-5 มื้อมั้ง มันสุกแล้ว มันแก่เด้ มันตามหลีละ เอาเมือแล้ว หมากบักใหญ่นี่พี่น้อง คือจังอันเสียไข่ โอเคจ้ะ ขอบใจหลายๆ เฮ้ย เมือปาดแบ่งกันเบิดสู่คนหั่นแหละ ตอนนี้เทิงฟ้ามืดครึ้มพี่น้อง ครึ้มฝนเนาะ คือฝนสิตกตั้งแต่วานนี่แหละพี่น้อง ฟ้าเหลื่อมเนาะ ฟ้าดัง พอมามื้อนี้ก็ครึ้มอีกพี่น้อง รอลุ้นว่ามื้อนี้สิตกบ่ มืดมาเลยเด้ เห็นบ่ กำลังเป็นโงนเป็นโงนมา กำลังยับมาหาซุมเฮาพี่น้อง มืดอยู่คอกหมูเนาะ ตอนนี้อยู่คอกหมูพี่น้อง บอยออกมาเฮ็ดอันถังน้ำใหม่เนาะ หากะเฮ็ดแล้ว ฝาหากบ่ได้ปิดดอก ฝาก็ได้ หากะมาแต่ซื้อท่อแป๊บ ซื้ออันอุปกรณ์เนาะมาใส่ นี่แหละพี่น้อง บอยซื้อถังนี่มาใส่พี่น้อง ราคา 800 บาทเนาะ อันนี้เนี่ยบอยซื้อมาแต่เฮิงนะตัวน้อย 500 บ่ ประมาณนี้นะ แต่ว่าอันแบบนี้มันสิบ่ดีเท่าแบบนี้เด้ ซื้อมา 400-500 นี่แหละตัวนี้ หรือ 600 แถวนี้ แถวนี้แหละพี่น้อง บ่ฮู้ว่าฝั่งไทยราคาเท่าไหร่พี่น้อง อันนี้ บอยใส่สองถังเลยเนาะ คู่กันเลย เพราะว่ายามนี้มันฮ้อนพี่น้อง หมูบอยน่ะมันหลาย บัดนี้แล้วมันกินน่ะบ่พอเท่าใดดอก แต่ว่ามันดูดเล่นนะนะ มันดูดให้น้ำเปียกน้ำแฉะ แล้วมันก็อาบนอนจั่งซี้นะ แล้วมันระเบิดถังน้อย ก็เลยได้ซื้อถังใหญ่มาใส่อีก คันสิใส่ถังเดียวผัดย้านมันบ่พอนะ เสียดายถังตัวนี้ ก็เลยใส่บาดเดียวเลยซะเนาะ ส่ำสิเล่น ส่ำสิอาบน้ำ บัดนี้หมูก็ส่ำสิกินเนาะ เฮ็ดสองถังเลย บัดนี้เป่งน้ำใส่บัดนี้ นี่แหละพี่น้อง แต่ละมื้อก็อยู่แต่กับคอกหมูแหละบอย ส่วนหลายก็ได้ เช้าเที่ยงแลงเนาะ เผื่อมีเวียกนั่นนี่ก็บ่ค่อยได้ไปไสดอกพี่น้อง อยู่แต่กับหมูนี่แหละ กับลูก บ่เท่านั้นแหละ เบิ่งมันอาบน้ำ มันเล่นน้ำนะพี่น้อง น้ำจนอ่างเต็ม มันฮ้อนเนาะ หมูใหญ่ขึ้นหลายพี่น้อง น้ำหนักนะประมาณ 90 โลเนาะ คอกนี่นะ ตัวใหญ่สุดนี่ 90 ปลาย เกือบ 100 แล้วเนาะ ตัวน้อยสุดนี่ประมาณ 70 ปลาย 80 นี่แหละ ในคอกนี่เด้ มันมีตัวหนึ่งดอก ตัวน้อยสิประมาณ 70 กว่าเด้ ตัวแม่นี่ บอยก็ฉีดวิตามินให้ตลอดอยู่ แต่ว่าบางเทื่อก็ฉีดบ่ไหว ฉีดดุบ่ได้เนาะ ฉีดผู้เดียวยาก มื้อน่ะก็ฉีดน่ะก็ล้ม หมูตำล้ม หมูขี้ถังใส่ ล้มหมูขี้ถังเลยพี่น้องเอ้ย หมูใหญ่แฮง ฉีดยาก มันหลายโตแฮง เต็กมันตำไปเลย คนไปแฮงก็น้อย นี่แหละพี่น้องเนาะ เดี๋ยวสิพาไปเบิ่งไอ้หัวอาหารเนาะ ว่ายังจักสอบพี่น้อง เดี๋ยวสิอัปเดตให้เบิ่งเนาะ บอยก็ยังสิบ่ทันได้นับเนาะ ว่ายังจักสอบ ใกล้แล้วล่ะพี่น้อง อีกบ่กี่มื้อเนาะ ยับเข้ามา ยับเข้ามาแล้ว ตอนนี้ราคาหมู 57 เนาะ 57,000 กีบ หรือว่า 90 บาทเนาะ รอลุ้นพี่น้อง อีกอึดใจเดียวเนาะ ตื่นเต้นขนาดพี่น้อง ลุ้นไปนำกันเนาะ หมูอีแม่น่ะ 14 13 โตพี่น้อง 13 โต หมูบอยน่ะ 13 โตอยู่ในคอกนี่ โตน่ะ โตที่หูมันสิหย่อนๆ นะ หูมันแบบหย่อนๆ ใหญ่ๆ นะ แม่นล่ะพี่น้อง หมูบอยกับหางกุด มันสิขนบ่ค่อยหลายดอก หมูสองสายมันขนบ่ค่อยหลาย อันนี้นางอันมีตังพี่น้อง มานได้สิฮอด 3 เดือนเลยเด้ ฮอดวันที่ 15 นี่ 3 เดือนเนาะ อีก 10 มื้อบ่ ก็ฮอด 3 เดือน อันนี้มานได้เดือนกว่าเนาะ เดือนกับ 3-4 มื้อนี่แหละ ตัวนี้ พี่พระเอกนะอยู่คอกนี่พี่น้อง นี่ 100 กว่าโลแล้วซุมนี่นะพี่น้อง มึง ประมาณ 110 โลนี่แหละ 110 10 ปลายนี่แหละ ตัวใหญ่นะ ประมาณนี้แหละพี่น้อง 110 นี่แหละ ตัวน้อยนี่ก็ประมาณ 90 กว่าเนาะ แปดโต พระเอกนางเอกคือคอกนี่พี่น้อง หมูแม่พันธุ์สองสายเนาะ ใหญ่ต่างกับหมูหลายสายเนาะ หลายเท่าเลยพี่น้องเนาะ สมว่าราคาแพงหั่นล่ะ หมูแม่พันธุ์สองสายหรือเลือดร้อย แต่หากเลี้ยงยากกว่าหมูอันหลายสายเนาะ มันอยากเป็นนั่นเป็นนี่ง่ายกว่า อยากป่วยง่ายว่าซะซะพี่น้อง พวกเลือดร้อย พวกสองสายนี่อยากป่วยง่าย เป็นโรคง่าย ติดเชื้อง่าย แต่ว่าความใหญ่นี่ใหญ่เนาะ ยอมรับเลยว่าใหญ่ 100 โลพุ้นเด้อพี่น้อง เห็นในกล้องคือน้อยๆ เนาะ ไป ไป สิพาไปเบิ่งหัวอาหารพี่น้องว่ายังจักสอบ บอยก็ยังบ่ทันได้นับเนาะ เดี๋ยวสิไปนับเบิ่งว่ายังจักสอบ มื้อใดสิได้ขายเนาะ หัวอาหารก็เบิดแล้วพี่น้อง เหลือส่ำนี้ นับเบิ่งแล้วพี่น้อง แถวละสองเนาะ สอง สี่ หก แปด 10 12 14 16 18 ประมาณ 18 สอบ 19 สอบนี่แหละพี่น้อง หมูบอยกินมื้อละเกือบสามสอบเนาะ เกือบสามสอบกะไล่ซะสามสอบเนาะ สาม หก เก้า อีกประมาณทิดหนึ่งพี่น้อง ได้ขายเนาะ อีกทิดเดียว อดเอาพี่น้องเนาะ สรุปแล้วยังอีกทิดเดียวเนาะ ได้ขาย บ่เกิน 10 มื้อเนาะ ประมาณ 10 มื้อนี่แหละ บ่เกินทิดเนาะ ได้ขายแน่นอนพี่น้อง ทิดหนึ่งเนาะ ใกล้แล้ว บอยบ่ได้นับเด้ มีแต่ละมื้อนะ มีแต่มาเกือ มาหาม มาหามไปเกือจังซี้ หลายมื้อแล้วมา ก็เลยมานับมึงว่า คือว่ารู้สึกบกลง บกลง ใกล้แล้วพี่น้อง สรุปนี่อีกประมาณทิดหนึ่งเนาะ สิได้ขายหมู สู้ๆ เนาะ ตอนนี้ราคายังบ่ทันลงเด้อพี่น้อง แล้วก็บ่ได้ขึ้น ยัง 57 ส่ำเก่าเนาะ นี่พี่น้อง บอยน่าสิทันอยู่เนาะ ราคานี้ น่าสิบ่ลงดอกหมูก็ได้ อีกทิดเดียวเท่านั้น คนขายกะแล่มก็ยังสู้ต่อพี่น้อง ฝนสิตกฮ่ำแล้วอ้าย เบิ่งในมืดครึ้มมา ฝุ่น คนขายกะแล่มยังไปขายคือเก่าพี่น้อง ฝนสิตก ฟ้าสิลง อากาศสิหนาว หรือแดดสิฮ้อน ยังลุยต่ออยู่ เพราะว่าปีนี้หนาวเบิดปีเด้ บ่ฮ้อนเลย ก็เลยขายคือเก่า ต้องสู้ สลิง กำลังเตรียมขายอยู่พี่น้อง กำลังอัดกะแล่มอยู่ โอ้ จักโลอ้าย มื้อนี้ 6 โล 6 โล ไปขายทางใด ท่านอาจารย์เด้อ มันเด้อ อาจารย์ อาจารย์ มีงานบ่ ถ้าสิฮอดอาจารย์หรือบ่ สิมาก่อนฝน ฝนสิมาก่อน แม่ละเมยกำลังจดบิลใส่อยู่ครับ เจาะ เจาะมาเอา สงสัยสิบ่หวิดมื้อนี้อยู่ฝนเนาะ พี่ ทางพี่แฮงโงนใหญ่พี่น้อง อ้าวโธ่ กำลังมาแล้ว ตกแฮงๆ เลยเนาะ สิไปหาเยืองอื่น เอาแฮงๆ โลด โอ้พี่น้อง สิไปหาเยืองอื่น กะแล่มแม่เฒ่าก็ปั่นคู่มื้อพี่น้อง ขายคู่มื้อ คนมาเอาไปขายก็ขายเกือบคู่มื้อเนาะ พอได้ขายอยู่แต่ละมื้อก็ ขอให้ตกแฮงๆ เนาะพี่น้อง อากาศมันร้อน คันฝนตกนี่รอเบิ่งคลิปเลยพี่น้อง ว่าสิไปเยืองอื่นเนาะ หาก็เคยไปรอบก่อนนั่นแหละ รอบแรกเลยนะ บ่เคยเยืองอื่นจักเทื่อ ตั้งแต่มาอยู่พี้ ครั้งแรกคือกันพี่น้อง ม่วนเนาะ เดี๋ยวสิไปใหม่คันฝนตกแฮงเนาะ โอเคเนาะพี่น้อง คลิปนี้ก็สิได้จบไปส่ำนี้เด้อเนาะพี่น้อง ค่ะ ฝากเป็นกำลังใจ บ่ข้ามโฆษณาให้บอยเด้อเนาะพี่น้อง ไปแล้ว สบายดี โอ้ กำลังเริ่มมา เริ่มมาแล้ว บ่หวิดมื้อนี้ดอกพี่น้อง เบิ่งทรง